ইয়া আল্লাহ, সমস্ত পৃথিবীর মাইজ্যে যত ক্ষমতাশীল আছে, সমস্ত বেয়াক্কিনর ক্ষমতার শেষ আছে। প্রধানমন্ত্রীর ক্ষমতার শেষ আছে, রাষ্ট্রপতির ক্ষমতা শেষ অইবো, ইয়া আল্লাহ, মেম্বরর মেম্বরি শেষ অইবো, ডাক্তরর ডাক্তরি শেষ অইবো, মাস্টরর মাস্টরি শেষ অইবো, উকিল অলর উহালতি শেষ অইবো, জমিদারর জমিদারি শেষ অইবো। তামাম দুনিয়ার মাইজ্যে সমস্ত ইয়া আল্লাহ ক্ষমতাশীল অলর ক্ষমতা শেষ আছে, তোঁয়ার কোরআনর ক্ষমতা তো শেষ নাই। ইয়া আল্লাহ, তোঁয়ার কোরআনর ক্ষমতা তো শেষ নাই। আঁর স্বামীরে ডাক্তর অলে মৃত্যুর ঘোষণা দিয়ে, আঁত্তে মনে হদ্দে অনর কোরআন দি আঁর স্বামীরে চিকিৎসা গইত্তাম, অনত্তে দয়া লাইলে জান ভিক্ষা দিবেন দেরি। আল্লার হাঁছে হাঁদি রাঁদি কোরআন ইবা লইয়েরে বলে জামাইর হাঁছে আইয়েরে হয় দে, আঁই তোঁয়ার ইবা দি চিকিৎসা গইজ্জুম দে। জামাই দেখিয়েরে ডরাই গেইয়ে, হয় দে, ইবা আঁর ঘরত কেনে? তো মুসলমানর ঘরত থায় দে জিনিস, মুসলমানর মাদ্রাসাত থায় দে জিনিস, মুসলমানর মসজিদত থায় দে জিনিস। হয় দে, আঁই বাইল্যকালে উগ্গা মুসলমানর মাইয়াফোয়ার লই বন্ধুত্তাই গইজ্জি। বন্ধুত্তাই গরনর ফরে আঁই উন্নি দি দুনিয়াত বলে যত রোগ আছে, সমস্ত রোগর দাবাই বলে কোরআনর ভিতর আছে। আঁত্তে মনে হদ্দে ইবা দি আঁত্তে তোঁয়ার এক্কানা চিকিৎসা গরিবার লাই। তে জামাইত্তে বুঝন ন আইয়ের, হয় তোঁয়াত্তে যেন মনে হয় এন গরো। তো বউয়ে বিসমিল্লাহ গরি কোরআন উল্ডই, আল্লার কোরআনত উগ্গা সুরা আছে দে, সুরাতুশ শেফা। এই সুরা ফাতেহার নাম, সুরা ফাতেহা ইবা ফরি জামাইর গাত উগ্গা ফু দিয়ে। তার ফরদিন আর উগ্গা দিয়ে, তার ফরদিন আর উগ্গা দিয়ে। 3 দিন ফইজ্জন্ত ঝারি টারি মৃত্যুর টাইম আছে তার 2 দিন। চতুর্থ দিন বলে জামাইরে হয় দে, এক্কান হাম গরো, চিকিৎসা তো বউত জাগাত গইল্লে, বউত ডাক্তর অলে তোঁয়ারে জোয়াব দিয়ে, আঁইও সামান্য তোঁয়ারে চিকিৎসা গইল্লাম। চাই যে ডাক্তরগুনে তোঁয়ারে মৃত্যুর ঘোষণা দিয়ে, ইতারার হাঁছে যাইয়েরে আর এক্কানা চেক আপ গরি চাইত ফারিবা নি? জামাই জইন্নে নয়, হয় দে হালিয়া আঁর মৃত্যুর টাইম। এই টাইমর মাইজ্যে ডাক্তর উনর হাঁছে যাইলে ডাক্তর আঁরে বহাবহি ন গরিবো? তো বউয়ে হয় দে, ডাক্তরত্তে বকনর হনো ক্ষমতা নাই, আঁর ফিস দিয়ুম, ইতারা চিকিৎসা গরিবো এদ্দুর ন জানি। আর মৃত্যু অইলেও কি ডাক্তর অলে ধরি থাইত ফারিবো না? যতক্ষণ তুঁই ডাক্তরত্তুন যাইয়েরে চেক আপ ন গরিবে, এতন আঁর দিলে শান্তি ফাইতো নয়। বউর হসালনি থাই ন ফারি, রিপোর্টটিন লইয়েরে যেই 16 জন খ্রিস্টান ডাক্তরে জোয়াব দিয়ে, ইতারার হাঁছে আবার যাইয়েরে হাজির অইয়ে। যাইয়েরে হয় দে, আঁরে বেয়াক্কুনে ফরামর্শ গরি ফাটাইয়ে দে, ইতারার মনে বলে ন বুঝের, আঁরে এক্কানা চেক আপ গরি চাইতো হইয়ে। তো ডাক্তর অলত্তে বুঝন ন আইয়ের, হয় দে, আঁরা তিন্নান হাসপাতালর ডাক্তর বউত বই, তোঁয়ারে আঁরা মৃত্যুর ঘোষণা দিলাম, তোঁয়ার মা বাপ, তোঁয়ার আত্মীয় স্বজন বেকুব না? এই টাইমর মাইজ্যে তোঁয়ারে ঘরত্তুন বাইরে তুলি দিলে ফঁথর মাইজ্যে তোঁয়ার মৃত্যু অই যাইত ন ফারে? হয় দে, কেন গইত্তাম, আঁই ইতারার লাই বাঁচি ন ফারি, আইস্যি দিয়ে দি। ওই 16 জন যে খ্রিস্টান ডাক্তরে তারে মৃত্যুর ঘোষণা দিয়ে, ইতারা বলে আবার তারে লইয়েরে বউত বইস্যে। বউত বই এন অবস্থার মাঝে মুসলমান মাথার চুল অইতে ঠেঙর তাল্লু ফইজ্জন্ত চেক আপ গইত্তে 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 সমস্ত ডাক্তর বেয়াক্কুন বলে হরান পেরেশান অই গেইয়ে। হঠাৎ মাঝে উগ্গা ডাক্তরে বলে ডাক মারিয়েরে হদ্দে, আল্লার বন্দা, আঁরা তোঁয়ারে মৃত্যুর ঘোষণা দিয়ানর ফরে তুঁই আর হনো ডাক্তরর হাঁছে গেইয়ো না? হয় দে, আঁই আর হনো ডাক্তরর হাঁছে ন যাই। হনো হাসপাতাল গেইয়ো না? হয় দে, হনো হাসপাতাল ন যাই। হয় দে, আঁরাত্তে বুঝন ন আইর, আগামী কাইল তোঁয়ারে আঁরা মৃত্যুর ঘোষণা দিলাম। এহন সমস্ত ডাক্তর বেয়াক্কুনে তোঁয়ারে চেক আপ গইত্তে গইত্তে হরান পেরেশান অই গেলাম। দেখিদ্দি তোঁয়ার শরীরত এক বালু বরাবর বেরাম দেহা ন যার। ای مبدل کرده خاک را به زر، خاک دیگر را بکرده بوالبشر. হয় দে, বেরাম গেল হড়ে? হয় দে, আঁর বিবি আঁরে কি দি চিকিৎসা গইজ্জে হইত ফাইত্তাম নয়। ডাক্তর উনে হয় দে, আঁরাত্তে তো ডাক্তরি শিখিবার আরো কিছু বাকি আছে। হাসপাতাল বন্ধ গরি 16 জন খ্রিস্টান ডাক্তর বেয়াক্কুন বলে তার ফোঁয়ারে তার বাড়িত আই, তার বিবিরে ডাকিয়েরে ফুছর লদ্দে, ওয়া, তোঁয়ার স্বামীরে আঁরা মৃত্যুর ঘোষণা দিলাম, তুঁই হন হাসপাতাল নি হন ডাক্তরর হাঁছে নিয়েরে ইবারে ভালা গইল্লে, চাই আঁরারে এক্কানা হঅ না। হয় দে, আঁই হনো ডাক্তরর হাঁছে ন নি, হনো হাসপাতাল ন নি, আঁই উগ্গা বাইল্যকালে মুসলমানর মাইয়াফোয়ার লই বন্ধুত্তাই গইজ্জি। বন্ধুত্তাই গরি ইতারার ঘরত যাতায়াত গইত্তে গইত্তে ইতারার যিবা 30 ফারা কোরআন আছে, কোরআন ইবা শিক্কি। এই কোরআনর ভিতরত্তুন উগ্গা সুরা দিয়েরে আঁই আঁর স্বামীরে চিকিৎসা গইজ্জি, আঁই আর হনো ডাক্তর বৈদ্যর হাঁছে ন নি। আঁরা দুনিয়ার মাইজ্যে যেদুগ্গুন কলমা ফরইন্যে মুসলমান ইমানদার অল আছি, মাইয়াফোয়া মরতফোয়া, আঁরার নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আঁরার লাই দুয়ো রাস্তা ঠিক গরি দিয়ে। দুয়ো ভিট। এই দুনো ভিটর সম্পর্ক অইয়্যে দে জন্নাতর লই। অনে যুদি হষ্টপিষ্ট গরি নিজর হায়াত্তানরে দুই ভিটর উঅর রাখিত ফারন, তইলে বুঝিবেন দে এন্তেকালর সাথে সাথে অনর জানাজার লাশ যাইয়েরে জন্নাতর লই ভিড়িবো। বেয়াক্কুনর লাই দুই ভিট। কিতাবুল্লাহ, সুন্নতে রসুলুল্লাহ। এই দুইয়ান জিনিস শুধু। এতাল্লাই সভা, সম্মেলন, বিভিন্ন ওয়াজ কালাম, তবলিগ, জিকির আজকার, নামাজ কালাম, দরুদ শরীফ, যেতিক্কিন ফরিবার লাই আঁরারে বেয়াক্কুনরে অনুরোধ গরে, প্রত্যেক জনর আসল উদ্দেশ্য এই দুই ভিটর উঅর আঁরার হায়াত কাটন। কিতাবুল্লাহ, আল্লাহর কোরআন। আল্লাহর কোরআনত্তুন বড় নিয়ামত আঁরার লাই বুলি আর হনো কিছু নাই। কোরআন ইবা এন উগ্গা বিধান, দুনিয়ার মাইজ্যে অক্কল কিছু লইয়েরে ফাটাফাটি দলাদলি থাইলেও আল্লাহর কোরআন লইয়েরে হনো দলাদলি নাই। যেডে যাইবে যঅ তামাম পৃথিবীত কোরআন, আল্লাহর কোরআন উগ্গা অইবে। এন হনো রাজা বাদশার ক্ষমতা নাই উগ্গা নোক্তা বদলাইবার লাই। হনো কিয়ার ক্ষমতা নাই। কিয়ামত পর্যন্ত কোরআন ইবা থাকিবো, আছেও। যুদি হষ্টপিষ্ট গরি এই কোরআনরে অনে কলবত ঢুকাইত ফারন, তইলে বুঝিবে দে সাথে সাথে আল্লাহ তাআলায় কলবর চোখ খুলি দিবো। হিন্দুস্তানত এক্কান জাগা, ফাআরি জাগা। তো ফাআরির তলির মাইজ্যে দুই সাইডদি দুয়ো ফরিবার বসবাস গরের। উগ্গা হিন্দুর ফরিবার আর উগ্গা মুসলমানর ফরিবার। তো এডে আর হনো মানুষজন নাই, হদ্দুর দূরি গরিয়েরে এক্কান ব্রেক স্কুল আছে। বিভিন্ন জাগাত্তুন ফোয়াছা লেখাপড়া গরিবার লাই এডে যায়। ওই হিন্দুর মাইয়াফোয়া আর মুসলমানর মাইয়াফোয়া, দুই ঘরর মাইজ্যে দুয়া মাইয়াফোয়া, 5 অইতে 6 বছর বয়স অইয়্যে। ইতারা স্কুলর মাইজ্যে যাতায়াত গইত্তে গইত্তে একজনর লই একজন বন্ধুত্ব অই গিয়ে। তো স্কুলত্তুন আইয়নর ফরে হিন্দুর মাইয়াফোয়া ইবা মুসলমানর মাইয়াফোয়া ইবার লই খেলাধুলা হেবার লাই ইতারার বাড়িত আই যায়গই আসরর ফরে। মগরিবর টাইম অইলে আবার তার তার বাড়িত তেতে যায়গই। এন গইত্তে গইত্তে কিছুদিন অতে অতে ইতারার ভিতর এক্কান ঘনিষ্ঠ বন্ধুত্ব অই গিয়ে, মুসলমান আর হিন্দু। একদিন মুসলমানর মাইয়াফোয়া ইবার মায় চিন্তা গরের দে, আঁর মাইয়াফোয়া সকাল 8টা বাজিদি স্কুলত যার, 4টার ফর অইতে মগরিব পর্যন্ত খেলাধুলত সময় যার, মগরিবর ফরে স্কুলর ফন্না ফরের। আঁর মাইয়াফোয়া বড় অই যার গই, আঁই মাইয়াফোয়ারে কোরআন হঁত্তে শিক্ষা দিয়ুম, নবীর সুন্নতর শিক্ষা হঁত্তে দিয়ুম। ইয়ান খিয়াল গরি মুসলমানর মাইয়াফোয়া ইবারে মায় ডাকি হঅর দে, হালিয়েত্তুন খেলাধুলা বন্ধ, তোঁয়াত্তে কোরআন ফরিবার লাই ঘরত ঢুকন আই ফরিবো। তো আসরর ফরে মুসলমানর মাইয়াফোয়া ইবারে যেঁত্তে কোরআন ফরিবার লাই ঘরত ঢুকাই ফেলাইয়্যে, হিন্দুর মাইয়াফোয়া ইবা যঅনর ফরে ইবাত্তে গায় গায় এডে আর ভালা ন লাগের। হারন বান্ধবী যেঁত্তে আছিল, খেলাধুলা হাইতে সুবিধা আছিল। একা একা ইবাত্তে আর হনো খেলাধুলা হাইতো মনে ন হর। তে একদিন হিন্দুর মাইয়াফোয়া ইবা চিন্তা গরের দে, আঁরা এতদিন উয়ারে খেলাধুলা হাইলাম। হঠাৎ মাইজ্যে আঁত্তুন আলগ গরি তান মায় আঁর বান্ধবীরে ঘরত ঢুকই দরজা বাঁধি কি ফন্না ফরার, ফন্না ইন হয় দে আঁই হুইন্যুম আজিয়া। হিন্দুর মাইয়াফোয়া ইবা হান দুনুয়ান লাগাই দি ঘরর দরজার ফাঁকদি বাদ দি তাই হুনি রইয়্যে দে, মুসলমানর মাইয়াফোয়া ইবারে মায় কি শিক্ষা দের ইয়ান। এই অক্তর মাইজ্যে মুসলমানর মাইয়াফোয়া ইবারে মায় শিক্ষা দের দে কোরআনত্তুন সূরা ফাতেহা। সূরা ফাতেহা ফত্তে ফত্তে যেঁত্তে বলে আয়াত ইবা ফইজ্জন্ত গেইয়্যে, ইহদিনাস সিরাতাল মুস্তাকিম। মার মুখে মুখে ঝি ফরের, ঝিয়র মুখত্তুন আতিক্কা শব্দ বাইর অই হিন্দুর মাইয়াফোয়া ইবার হানদি আওয়াজ ঢুকনর সাথে সাথে আতিক্কা বলে হিন্দুর মাইয়াফোয়া ইবার কলবর মাঝে কোরআনর ধাক্কা লাগি গেইয়ে। ای مبدل کرده خاک را به زر، خاک دیگر را بکرد ابوالبشر. কোরআনর ধাক্কা যেঁত্তে লাইগ্যে, মাইয়াফোয়া ইবাত্তে সইত শুরু অইয়ে। বাড়িত গেইয়ে দে ভাত হানি ন আইয়ের, ঘুম যানি ন আইয়ের, এন গত্তে গত্তে 2-3 দিন ফরে যেঁত্তে ভালা ন লার, আর একদিন মুসলমানর মাইয়াফোয়া ইবার মারে আইয়েরে হঅদে, "ও চাচি, আঁরা এক্কদিন বই বই খেলাধুলা হাইতাম অনর মাইয়া উদ্দো। হঠাৎ মাইজ্জে অনে মাইয়াফোয়াউয়ারে আঁত্তুন আলগ গরি ঘরত ঢুকাইয়েরে ফন্না যিন ফরাইতা লাইগ্যো, ফন্না ইন আঁরে ফরাইত ন ফারো?" হিন্দুর মাইয়াফোয়া ইবা হঅদ্দে। তো মুসলমানর মাইয়াফোয়া ইবার মায়ে হঅদে, "বুকিন, তোরা ফরিবি দি ফন্না ন। তুই ফইজ্জুস বুলি যুদি হুনে, তোরে তোর সমাজি অলে তোর মা বাফে নির্যাতন গরিবো, জিয়লত দিবো, অত্যাচার গরিবো, ই তোরার ফন্না ন।" হঅদে, "আঁই তো ফত্যেক দিন অনর বাড়িত খেলাধুলা হাইতাম আঁই দি আঁর মা বাফে জানে, এরই ভিতরে আঁরে ঢুকাইয়েরে অনে ফন্না ইন ফরাইলি, আঁই আঁর মা বাফরে হইতাম ন।" তো ন হইবো বুলি ওয়াদা টোয়াদা গইজ্জে, হিন্দুর মাইয়াফোয়া ইবারে ঘরর ভুতর ঢুকাই, মুসলমানর মাইয়াফোয়া ইবার মায়ে বলে কোরআন ফরাতে ফরাতে 2 বছরর ভিতর সহি শুদ্ধভাবে হিন্দুর মাইয়াফোয়া ইবা 30 পারা কোরআন গোডা ফরি ফেলাইয়ে। উগ্গো হিন্দুর মাইয়াফোয়া। এহন আরেক দিন ইস্কুলত যাতায়াত গরিবার সমত মুসলমানর মাইয়াফোয়া ইবার লয় অত্তর অইয়েরে কলমা ফরি ফেলাইয়ে। কলমা ফইজ্জে, অনর কোরআনও ফইজ্জে। কিন্তু বসবাস গরেদ্দে তার বাড়িত, কেয়ার হাছে প্রকাশ ন গরে। অতে অতে যেঁত্তে মেট্রিক ফরীক্ষা শেষ অইয়ে, বিভিন্ন জাগাত্তুন মাইয়াফোয়া ইবার বিয়ার ফস্তাব আইয়ের হিন্দু অলর, ইতারার সমাজত্তুন, এলাকাত্তুন। এক পর্যায়ে মা বাফে উগ্গো সরকারি অফিসার হিন্দুর ফোয়া, হিন্দুর ফোয়ার লয় মাইয়াফোয়া ইবার বিয়া ঠিক গরি ফেলাইয়ে। এহন মাইয়াফোয়া ইবা চিন্তাত ফরি গেইয়ে, আঁই কোরআনও ফইল্লুম, ইমানও আনিলুম, এদ্দুরর মাইজ্জে আঁরে যুদি আঁর জাতি অলর হাছে আঁর মা বাফে বিয়া দি ফেলায়, আঁই ফবিত্র কোরআন লই, ইমান লই, ইতারা বেইমান অলর ঘরত কেনে সময় হাডাইয়ুম? কেয়ারে হইতো ন ফারের, সইতো ন ফারের। শেষমেশ আরেক দিন মুসলমানর মাইয়াফোয়া ইবার মার লয় ফরামর্শ গইত্তো আইস্যে দে, "চাচি, আঁই কোরআনও ফইল্লুম, ইমানও আনিলুম, এহন তো বড় মুসিবত। আঁর মা বাফে তো আঁর জাতি অল, হিন্দু অলর লয় আঁর বিয়া ঠিক গরি ফেলাইয়ে। আঁই কি গরিত ফারি?" তো মুসলমানর মাইয়াফোয়া ইবার মায়ে হঅদে, "এত্তিরে হনো কেয়ার হাছে প্রকাশ গরন সম্ভব ন। যুদি প্রকাশ গরো, হডে যাইবোগই তোঁয়ার বিয়ে, হডে যাইবোগই তুঁই, হয়তো তোঁয়ারে জেলত দেওনর সম্ভাবনা আছে, সমাজি অল লাগাই দি নির্যাতন গরনর সম্ভাবনা আছে। ধৈর্য ধরো, তোঁয়ার মা বাফে তোঁয়ারে যিয়ুন মাইজ্জে বিয়া দিতো চায়, ইয়ুন মাইজ্জে রাজি অই যাইবে। আল্লার কোরআনে যুদি সত্যিকার তোঁয়ার কলব ধইজ্জে দে অয়, তইলে তুঁই যে ঘরত যাইবা, এই ঘরর মাইজ্জে আল্লাহ তাআলায় তোঁয়ার উছিলায় হেদায়তর বাত্তি জ্বলাইবো।" এদ্দুর ধৈর্য ধরি রই বিয়াও ঠিক অইয়ে। যেঁত্তে বিয়ার তারিখ ফইজ্জে, 2 দিন আগদি মুসলমানর মাইয়াফোয়া ইবারে বান্ধবী হিসাবে বিয়ার দাওয়াত দিতো আইস্যে হিন্দুর মাইয়াফোয়া ইবা। আঁরার দেশত বউত হিন্দুর অনুষ্ঠানত মুসলমান ন যায়, মুসলমানর অনুষ্ঠানত বউত সমত দাওয়াত দিলে হিন্দু ন আইয়ের, আইয়ের। মুসলমানর মাইয়াফোয়া ইবারে দাওয়াত দিতো আইস্যে, দাওয়াত কবুল গইজ্জে। বিয়ার আগর দিন মুসলমানর মাইয়াফোয়া ইবা বিয়াত যাইবার লাই তৈয়ার অইয়ে। মাইজি ফরামর্শ গরেদ্দে, বান্ধবীর বিয়াত প্রেজেন্ট কিনিয়ুম। তো মুসলমানর মাইয়াফোয়া ইবার মায়ে হঅদে, ইতারা হিন্দু মানুষ, এডে যাতে হনো প্রেজেন্ট ন নি, 5000 গো টিঁয়া লই যাই, হিন্দুর মাইয়াফোয়া ইবার মার হাতত দিস। মুসলমানর মাইয়াফোয়া ইবা টিঁয়া লইয়েরে বিয়াত যইন্যা ন। হঅদে নইলে উগ্গো বাইন্যার দোয়ানত্তুন আংটি অইলেও বানাই লইস। আংটি লইয়েরে যইন্যা ন। হঅদে নইলে ভালো চাই উগ্গো ডিনার সেট অইলেও লইস। ডিনার সেটও নিয়ইন্যা ন। মাইয়াফোয়া ইবার মায়ে সমস্ত বাজারত যা প্রেজেন্টর জিনিস আছে বেয়াক্কিনর নাম হয়, মাইয়াফোয়া ইবা এক্কানও মানি ন নে। হঅদে কিছু ন নিলে হাইল্লা অইলেও তুই বিয়াত যাইয়েরে মানবতার সহিত দেহা দিয়াইন ফরিবো। হঅদে হাইল্লা যাইতাম ন। তো টিঁয়াও নিতি নয়, স্বর্ণ নিতি নয়, ডিনার সেট নিতি নয়, হাইল্লা নিতি নয়, কেনে যাবি? এন অক্তর মাইজ্জে মুসলমানর মাইয়াফোয়া ইবে মারে হয় দে, আম্মা, টিঁয়া লই যাইলে আঁর সম্মান বাড়িবো আঁই জানি। আন্টি নিলো আঁর সম্মান বাড়িবো আঁই জানি। দিনের চেইন নিলো আঁর সম্মান বাড়িবো আঁই জানি। কিন্তু দুনিয়ার যেতিক্কিন জিনিসর নাম তুঁই হইয়ো, হনো এক্কান জিনিস আমার কলবে মানি ন নে। মায়ে হয় দে, অ ঝি, তোত্তে কি নিবাল্লাই মনে হদ্দে? হয় দে, আম্মা, আঁত্তে মনে হদ্দে আঁর বান্ধবীর বাড়ির মাইজ্জে উগ্গা আল্লার কোরআন নিবাল্লাই। যে শামে মা বেরুয়া ওর সেহের রা, যে শামে মা বেরুয়া ওর সেহের রা, বকুর আবাজুহা আহলে নজর রা। নমি বিনি কে সুজে কেরআতে চুঁ, জিগর গু করদে তকদিরে উমর রা। হয় দে, অবু, কিতারার বাড়িত কেনে কোরআন নিবি? হয় দে, আঁর সিস্টেম এই নিয়ম। এই মাইয়াফোয়া ইবে মাত্তুন 200 টিঁয়া লই লাইব্রেরি যাই, উগ্গা আল্লার কোরআন কিন্নি। কোরআন ইবারে বলে পেকিং গরি বাক্সর উদ্দি লেখি দিয়ে দে, মালিক ছাড়া খোলা নিষেধ। এহন নিয়েরে হিন্দুর মাইয়াফোয়া ইবে মার হাতত দিয়ে। এডে কি ইতারার কল্পনাও আছে না, বাক্স বুতর কোরআন তাইবো দে হিন্দু অক্কলত্তে হনো কল্পনাও আছে না। তারা বুইজ্জে অইন্য ধরনর হনো জিনিস টিনিস অইবো, চুর অইবো। বাক্স লই হিন্দুর মাইয়াফোয়া ইবার মায়ে বলে মোচার উঅর তুলি রাইক্কে। যেঁত্তে তুলি রাইক্কে, সাজাই ফারাই তান মাইয়াফোয়ারে স্বামীর হাতত দিবার টাইম অইয়ে, মুসলমানর মাইয়াফোয়া ইবাত্তে সইদ্দার ফরি শুরু অইয়ে। হয় দে, আগামী কাইল সকালে তো এডে হনে কি আইন্নি ন আনে বেক্কিন খুলি খুলি চাইবো। যুদি এই বাক্স বুতর আল্লার কোরআন দেখে, ইতারা তো কোরআনরে সম্মান গইত্তো নয়, ইজ্জত গইত্তো নয়। যুদি হনো মিক্কা মেলা মারি ফেলাই দে, তইলে আঁই আনইন্না তো দুনিয়া আখেরত দুনুয়ান বরবাদ। তাড়াতাড়ি মুসলমানর মাইয়াফোয়া ইবে যাইয়েরে হয় দে, চাচি, আঁই বড় মহব্বত গরি অনর মাইয়াফোয়াল্লাই এক্কান প্রেজেন্ট আন্নি। এই জিনিস্সান তোঁয়ার ঘরত ন রাখি, আঁর জিনিস্সান আঁই দেখি ফান তার হাতত গছাই দিলে ভালা অইবো। তো হিন্দুর মাইয়াফোয়া ইবার মায়ে বাক্স ইবা লই তান মাইয়াফোয়ার হাতত দিয়ে, হয় দে, এডে হঅর আইন্নি নে চোর আইন্নি আঁরা খুলি ন চাই। তোর জিনিস তুই ল, তুই তোর শাশুর বাড়িত যাইয়েরে ব্যবহার গরিস। আতিক্কে বলে হিন্দুর মাইয়াফোয়া ইবে মার হাতত্তুন বাক্স লঅনর সাথে সাথে দেখেদ্দে অটোমেটিক দুনু চোগুর ফানি ডেম্মের ডেম্মের ফরের। এন অক্তর মাইজ্জে মুসলমানর মাইয়া, হিন্দুর মাইয়াফোয়া ইবার মায়ে ফুছর লদ্দে, অ ঝি, বিয়াফার কি, তুই হাঁদর কা? হয় দে, আম্মা, হাঁদিদ্দি, নিজর মা বাপ, আত্মীয় স্বজন, বন্ধু বান্ধব বেক্কুন ছাড়িয়েরে শাশুর বাড়িত যন গই ফরের, এই হতাল্লাই হাঁদিদ্দি। কিন্তু হনো মা বাফল্লাই হাঁদেদ্দে নয়, হনো আত্মীয় স্বজনল্লাই হাঁদেদ্দে নয়, হনো বন্ধু বান্ধবল্লাই হাঁদেদ্দে নয়। মাইয়াফোয়া ইবে বাক্স হাতত লঅনর সাথে সাথে বুঝিত ফাইজ্জে, এডে ভিতর আল্লার কোরআন আছে। হাঁদেদ্দে কোরআনল্লাই। কিয়াই ন জানে ফান, এটাচি ভিতর ভরি বাক্স ইবা লইয়েরে গেইয়ে গই শাশুর বাড়িত। জামাই বলে যেঁত্তে সরকারি চইজ্জে, সকালে চরিত যাই গই। মাইয়াফোয়া ইবে দরজান বাঁধি, দুয়োরগান বাঁধিয়েরে উজু হালাম বানাই, কিছুক্ষণ আল্লার কোরআন তেলাওয়াত গরি, আল্লার হাছে দোয়া গরে দে, আল্লাহ, আঁই অনর কোরআন আর হদিন লুকাই রাইক্কুম, ইবা আঁই প্রকাশ গরিত ফারি মতো আঁরে হনো এক্কান রাস্তা বাইর গরি দও। আল্লার হাছে হানতে হানতে আল্লায় বলে 6 মাস ফরে মাইয়াফোয়া ইবার দোয়া কবুল গইজ্জে। দোয়া কবুল গইজ্জে দে মাইয়াফোয়া ইবার স্বামীর শরীলুন মাইজ্জে আল্লায় এক্কা রোগ সৃষ্টি গরি দিয়ে। তে চিকিৎসা গরিবাল্লাই, তারা হিন্দু মানুষ, চিকিৎসা গরিবাল্লাই গেইয়ে দে মাদ্রাজ। এডে 2-4 দিন চিকিৎসা গইজ্জে, 2-3 লক্ষ টিঁয়া খরচ অইয়ে, ডাক্তর অক্কলে জোয়াব দি ফেলাইয়ে। হয় দে, আঁরাত্তুন ভালা হাসপাতাল সিঙ্গাপুর আছে, এডে যাইয়েরে তুঁই তোঁয়ার মন বুঝাই চাইত ফারো। এত্তুন সিঙ্গাপুর গেল। সিঙ্গাপুর যঅনর ফরে এডে ডাক্তর অক্কলে 2-4 দিন চিকিৎসা গরি, ইতারাও রোগ ধরিত ন ফারের, জোয়াব দি ফেলাইয়ে। বেক্কুনে ফরামর্শ গরিয়েরে হয় দে, ওয়া, সবচেয়ে পৃথিবীর বড় হাসপাতাল অইয়ে দে খ্রিস্টান হাসপাতাল আমেরিকা, তোঁয়ার তৌফিক তাইলে, টিঁয়া ফইসা তাইলে, এডে যাইয়েরে চিকিৎসা গরি চাইত ফারো। তই টিঁয়া 2-4-10 লক্ষ টিঁয়া লই আমেরিকা যাই এক্কান খ্রিস্টান হাসপাতালত ভর্তি অইয়ে। ডাক্তর বলে বেক্কুনে 2-4 দিন চিকিৎসা গরি, শেষমেশ বড় বড় 16 জন খ্রিস্টান ডাক্তরে তারে লইয়েরে বোর্ড বইস্যে। ভোট বইয়েরে ইতারা জোয়াব দি ফেলাইয়ে, হয় দে উবার আঁরার আর হনো চিকিৎসা নাই, যেদ্দুর ফরীক্ষা টরীক্ষা চেক আপ গরি চাইলাম, তোঁয়ার মৃত্যুর টাইম আর 5-6 দিনত্তুন বেশি নাই। এহন মৃত্যুর ঘোষণা দি ফেলাইয়ে। টাইম যিয়ান আছে ইয়ান বাড়িত যাইয়েরে সময় হাডাইবে, বউফুয়ারে হইবে কিছু হাবাই, তাইরে হাবাইতু, খেদমত টেদমত গইত্তো মনে হইলে গরিবার লাই। তে দিল্লান ছোড গরি রিপোর্ট লইয়েরে আই গেইয়ে, ফাঁচকান চুয়ান দিন তারে মৃত্যুর টাইম দিয়ে। তো বাড়িত আইবার সমত খিয়াল গরের দে, কেরি হইতো ন। বাড়িত আইস্যি রিপোর্ট্টিন মেলা মারি ফেলাই দি, পেরেশানি অবস্থাত। রাতিয়ে ঘুম যাইবার লাই বিছানত গেইয়ে, আতিক্কা বলে বউর মিক্কা চাই, তাত্তু যদি চোগুর ফানি আই গেইয়ে। তে তান বউয়ে হয় দে, বিয়াফার কি তুঁই আজিয়া হঠাৎ মাঝে আঁর মিক্কা চাই হাইনতে কা লাইগ্গো? আর লুকাইয়ারে ন ফারে, হয় দে আঁই এক্কান হতা হইলে ন ডরাইবে নি? হয় দে কি? হয় দে আমেরিকা গেলাম, মাদ্রাজ গেলাম, সিঙ্গাপুর গেলাম, লক্ষ লক্ষ টিঁয়া খরচ গইল্লাম, বেরামর হনো ধরিন ন ফারে। শেষমেশ 16 জন খ্রিস্টান ডাক্তররে আঁরে on check up গরিয়েরে ইতারা জোয়াব দি ফেলাইয়ে, মৃত্যুর টাইম দিয়ে দে আঁরে 5-6 দিন। এই 5-6 দিন ফরে আঁর মৃত্যু অই যাইলে, আঁই তো তোঁয়ার হনো হক আদায় গরি ন ফারি, এদ্দুরর মাঝে আঁর বাড়িত ধৈর্য ধরি থাইত ফারিবা নি? তো মাইয়াফুয়া ইবার কলবত কোরআন আছে দে, ইমান আছে দে, তো জামাইয়ে ন জানে। মাইয়াফুয়া ইবা বলে জামাইরে হয় দে, আঁর স্বামী, তোঁয়ার হতা এরাত্তে বুঝুন ন আইয়ের। ডাক্তর অলে তোঁয়ারে 5 দিন ফরে মৃত্যুর টাইম দিয়ে। যুদি রাতিয়ে ঘুম যাইদ্দে অয়, তোঁয়ার 5 দিনর আগে আজিয়া রাতিয়ে বিছানর মাঝে আঁর মৃত্যু অই যাইদ্দে ন ফারে? আচ্ছা, মঅতর লাই হনো টাইম নির্দিষ্ট আছে না? মঅতে আরাইম্মা বেরাইম্মা চায় না? মঅতে ধনী গরিব তোয়ায় না? মঅতর লাই বুলিয়ারে দেশ বিদেশ আছে না? এ হতার লাই সমস্ত পৃথিবীর আল্লাহর বন্দা অলে, মুসলমান সমস্ত মানুষ অলরে প্রথমর মাঝে ওয়াজ গরের, أيها المختال في ثوب الأمل، أيها المختال في ثوب الأمل والمباهي بطراز في الخلل والمجاري في ميادين الخلا قد دنت منك مرارات الأجل. তামাম দুনিয়ার যত ওয়াজ আছে, সবচেয়ে বড় ওয়াজ মঅতর ওয়াজ। মঅত আঁরার গেঁড়ির উঅর বইরে, যে হনো জাগাত যাইবার সমত, চঅরিত যঅ, চাষ গইত্তে যঅ, গাড়ি চলাইতে যঅ, যে হনো জাগাত যাইবার সমত, আল্লাহর বন্দা ইবা যুদি খিয়াল গরে, আঁই ঘরত্তুন যাইদ্দে না, আর আইয়ুনত্তে হনো সম্ভাবনা নাই। ফথর মাঝে হনো আঁর মৃত্যু অই যারগই নি। এই মঅতর ডর ইয়ান থাইলে দুনিয়ার হনো মানুষই নাফরমানি হাম গরিত ফারিবো না। তাল্লাই আঁরার নবী ফরমাদ্দে, كفى بالموت واعظا, সবচেয়ে বড় মঅতর ওয়াজ সবচেয়ে বড়। তো জামাইরে বুঝ দিয়ে, হয় দে অসুবিধা নাই। ডাক্তরে যেত্তে অনরে জোয়াব দিয়ে, 2-4-5 দিন ইন আঁর সামনে থাইবে, আঁই যেদ্দুর ফারি খেদমত টেদমত গইজ্জুম। ইন তিন বুঝ দি রাইতর 11টা বাইজ্জে, মাইয়াফুয়া ইবা বলে স্বামীরে হয় দে, অনে মাদ্রাজ গেইয়ুন, সিঙ্গাপুর গেইয়ুন, আমেরিকা গেইয়ুন, সমস্ত ডাক্তর অলে চিকিৎসা গইজ্জে, জোয়াব দি ফেলি বলে হর, আঁই বিবি হিসাবে আঁর কিছু অধিকার নাই নে? হয় দে ন আছে কি? হয় দে 2-4-5 দিন মঅতর টাইম আছে, এই সময় এনর মাঝে আঁরে এক্কানা চিকিৎসা গইত্তে দিবা নি? তে বলে আমক খাই রইয়ে। হয় তুঁই উগ্গা মেট্রিক পাস মাইয়াফুয়া শাদি গইজ্জি। তিন্নান রাষ্ট্রর বড় বড় ডাক্তর প্রফেসর অলে আঁর চিকিৎসা গরিয়ারে মৃত্যুর জোয়াব দিয়ে। অনর আমেরিকা বড় বড় 16 জন খ্রিস্টান প্রফেসর অলে আঁরে মৃত্যুর ঘোষণা দিয়ে, তুঁই কি দি আঁরে আবার চিকিৎসা গরিবা দে? হয় দে আঁই চিকিৎসা গইজ্জুম দে আঁসা, ইয়ার ফরে তোঁয়ার মৃত্যু অই যাইলেও আঁর দিলুরে আঁই বুঝাইত ফাইজ্জুম। কিন্তু এন উগ্গা জিনিস দি আঁই তোঁয়ারে চিকিৎসা গইজ্জুম, পৃথিবীত কেউরে হইত ফাইত্তা ন। জামাই বউ চলের দিন। তো জামাইত্তি তো বুঝুত ন আইয়ের। হয় দে 2-4-5 দিন ইয়ান তোঁয়াত্তে যেন মনে হয় এন গরো, আঁত্তে কেউরে হইবার টাইমও নাই, 2-4-5 দিন ফরে আঁর মৃত্যু অই যাইবো, তোঁয়াত্তে যিয়ান দিলে চায় ইয়ান গরো গই। সাথে সাথে মাইয়াফুয়া ইবা বলে স্বামীর ঢাকত্তুন উডি রাইতর 12টা বাজে, ফাকঘরত যাই, উজু হালাম বানাই, আতিক্কা অনর চাবি লইয়ারে আলমারির দরজা খুলি, এডি ভিতরত্তুন মুসলমান এটাচির ভিতরত্তুন আল্লাহর কোরআন বাইর গইজ্জে, কোরআন ইবা বাইর গরিয়ারে, উঅর মিক্কা কোরআন ন ধরি, কলব ফান আল্লাহর আরশর দুয়ারর ফারাদারি গরাদ্দি বলে, চোগুর ফানি ফেলাই ফেলাই মাইয়াফুয়া ইবা হাঁদের। ইয়া আল্লাহ, সমস্ত পৃথিবীর মাইজ্যে যত ক্ষমতাশীল আছে, সমস্ত বেয়াক্কিনর ক্ষমতার শেষ আছে। প্রধানমন্ত্রীর ক্ষমতার শেষ আছে, রাষ্ট্রপতির ক্ষমতা শেষ অইবো, ইয়া আল্লাহ, মেম্বরর মেম্বরি শেষ অইবো, ডাক্তরর ডাক্তরি শেষ অইবো, মাস্টরর মাস্টরি শেষ অইবো, উকিল অলর উহালতি শেষ অইবো, জমিদারর জমিদারি শেষ অইবো। তামাম দুনিয়ার মাইজ্যে সমস্ত, ইয়া আল্লাহ, ক্ষমতাশীল অলর ক্ষমতা শেষ আছে, তোঁয়ার কোরআনর ক্ষমতা তো শেষ নাই। ইয়া আল্লাহ, তোঁয়ার কোরআনর ক্ষমতা তো শেষ নাই। আঁর স্বামীরে ডাক্তর অলে মৃত্যুর ঘোষণা দিয়্যে, আঁত্তে মনে হদ্দে অনর কোরআন ন দি আঁর স্বামীরে চিকিৎসা গইত্তাম। অনত্তে দয়া লাইলে জান ভিক্ষা দিবেন দেরি। আল্লার হাঁছে হাঁদি হাঁদি কোরআন ইবা লইয়েরে বলে জামাইর হাঁছে আইয়েরে হয় দে, আঁই তোঁয়ার ইবা দি চিকিৎসা গইজ্জুম দে। জামাই দেখিয়েরে ডরাই গেইয়ে, হয় দে, ইবা আঁর ঘরত কেনে? তো মুসলমানর ঘরত থায় দে জিনিস, মুসলমানর মাদ্রাসাত থায় দে জিনিস, মুসলমানর মসজিদত থায় দে জিনিস। হয় দে, আঁই বাইল্যকালে উগ্গা মুসলমানর মাইয়াফুয়ার লই বন্ধুত্তাই গইজ্জি। বন্ধুত্তাই গরনর ফরে আঁই উন্নি দি দুনিয়াত বলে যত রোগ আছে, সমস্ত রোগর দাবাই বলে কোরআনর ভিতর আছে। আঁত্তে মনে হদ্দে ইবা দি আঁত্তে তোঁয়ার এক্কানা চিকিৎসা গরিবার লাই। তে জামাইত্তে বুঝন ন আইয়ের, হয় তোঁয়াত্তে যেন মনে হয় এন গরো। তো বউয়ে বিসমিল্লাহ গরি কোরআন উল্ডই, আল্লার কোরআনত উগ্গা সুরা আছে দে, সুরাতুশ শেফা। এই সুরা ফাতেহার নাম, সুরা ফাতেহা ইবা ফরি জামাইর গাত উগ্গা ফু দিয়্যে। তার ফরদিন আর উগ্গা দিয়্যে, তার ফরদিন আর উগ্গা দিয়্যে। 3 দিন ফইজ্জন্ত ঝারি টারি মৃত্যুর টাইম আছে দে আর 2 দিন। চতুর্থ দিন বলে জামাইরে হয় দে, এক্কান হাম গরো, চিকিৎসা তো বউত জাগাত গইল্যা, বউত ডাক্তর অলে তোঁয়ারে জোয়াব দিয়্যে, আঁইও সামাইন্য তোঁয়ারে চিকিৎসা গইল্যম। চাই যে ডাক্তরগুনে তোঁয়ারে মৃত্যুর ঘোষণা দিয়্যে, ইতারার হাঁছে যাইয়েরে আর এক্কানা চেক আপ গরি চাইত ফারিবা নি? জামাই জইন্যে নয়, হয় দে হালিয়া আঁর মৃত্যুর টাইম। এই টাইমর মাইজ্যে ডাক্তর উনর হাঁছে যাইলে ডাক্তর আঁরে বহাবহি ন গরিবো? তো বউয়ে হয় দে, ডাক্তরত্তে বকনর হনো ক্ষমতা নাই, আঁরত ফিস দিয়ুম, ইতারা চিকিৎসা গরিবো এদ্দুর না জানি। আর মৃত্যু অইলেও কি ডাক্তর অলে ধরি থাইত ফারিবো না? যতক্ষণ তুঁই ডাক্তরত্তুন যাইয়েরে চেক আপ ন গরিবে, এতন আঁর দিলে শান্তি ফাইতো নয়। বউর হসালনি থাই ন ফারি, রিপোর্টটিন লইয়েরে যেই 16 জন খ্রিস্টান ডাক্তরে জোয়াব দিয়্যে, ইতারার হাঁছে আবার যাইয়েরে হাজির অইয়্যে। যাইয়েরে হয় দে, আঁরে বেয়াক্কুনে ফরামর্শ গরি ফাটাইয়্যে দে, ইতারার মনে বলে ন বুঝের, আঁরে এক্কানা চেক আপ গরি চাইতো হইয়্যে। তো ডাক্তর অলত্তে বুঝন ন আইয়ের, হয় দে, আঁরা তিন্নান হাসপাতালর ডাক্তর বউত বই, তোঁয়ারে আঁরা মৃত্যুর ঘোষণা দিলাম, তোঁয়ার মা বাপ, তোঁয়ার আত্মীয় স্বজন বেকুব না? এই টাইমর মাইজ্যে তোঁয়ারে ঘরত্তুন বাইরে তুলি দিয়েরে ফঁথর মাইজ্যে তোঁয়ার মৃত্যু অই যাইত ন ফারে? হয় দে, কেন গইত্তাম, আঁই ইতারার লাই বাঁচিত ন ফারি, আইস্যি দিয়ে দি। ওই 16 জন যে খ্রিস্টান ডাক্তরে তারে মৃত্যুর ঘোষণা দিয়্যে, ইতারা বলে আবার তারে লইয়েরে বউত বইস্যে। বউত বই, এন অবস্থার মাঝে মুসলমান মাথার চুল অইতে ঠেঙর তাল্লু ফইজ্জন্ত চেক আপ গইত্তে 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 সমস্ত ডাক্তর বেয়াক্কুন বলে হরান পেরেশান অই গেইয়্যে। হঠাৎ মাঝে উগ্গা ডাক্তরে বলে ডাক মারিয়েরে হদ্দে, আল্লার বন্দা, আঁরা তোঁয়ারে মৃত্যুর ঘোষণা দিয়ানর ফরে তুঁই আর হনো ডাক্তরর হাঁছে গেইয়্যো না? হয় দে, আঁই আর হনো ডাক্তরর হাঁছে ন যাই। হনো হাসপাতাল গেইয়্যো না? হয় দে, হনো হাসপাতাল ন যাই। হয় দে, আঁরাত্তে বুঝন ন আইয়ের, আগামী কাইল তোঁয়ারে আঁরা মৃত্যুর ঘোষণা দিলাম। এহন সমস্ত ডাক্তর বেয়াক্কুনে তোঁয়ারে চেক আপ গইত্তে গইত্তে হরান পেরেশান অই গেলাম, দেখিদ্দি তোঁয়ার শরীরত্ত এক বালু বরাবর বেরাম দেহা ন যার। ای مبدل کرده خاک را به زر، خاک دیگر را بکرده بوالبشر. হয় দে, বেরাম গেল হড়ে? হয় দে, আঁর বিবি আঁরে কি দি চিকিৎসা গইজ্জে হইত ফাইত্তাম নয়। ডাক্তর উনে হয় দে, আঁরাত্তে তো ডাক্তরি শিখিবার আরো কিছু বাকি আছে। হাসপাতাল বন্ধ গরি 16 জন খ্রিস্টান ডাক্তর বেয়াক্কুন বলে তার ফোঁয়ারে তার বাড়িত আই, তার বিবিরে ডাকিয়েরে ফুছর লদ্দে, ওয়া, তোঁয়ার স্বামীরে আঁরা মৃত্যুর ঘোষণা দিলাম, তুঁই হন হাসপাতাল নি হন ডাক্তরর হাঁছে নিয়েরে ইবারে ভালা গইল্যে, চাই আঁরারে এক্কানা হঅ না। হয় দে, হনো ডাক্তরর হাঁছে ন নি, হনো হাসপাতাল ন নি, আঁই উগ্গা বাইল্যকালে মুসলমানর মাইয়াফোয়ার লই বন্ধুত্তাই গইজ্জি। বন্ধুত্ব গরি ইতারার ঘরত যাতায়াত গইত্তে গইত্তে ইতারার যিবা 30 ফারা কোরআন আছে, কোরআন ইবা শিক্কি। এই কোরআনর ভিতরত্তুন উগ্গা সুরা দিয়েরে আঁই আঁর স্বামীরে চিকিৎসা গইজ্জি, আঁই আর হনো ডাক্তর বৈদ্যর হাঁছে ন নিই। খ্রিস্টান অলে হদ্দে, চাই কোরআন আঁরারে দেহ তো। তো কোরআন ইবা বলে খুলিয়েরে দেহাইয়ে। এহন ইতারা বউত হতন চাই টাই আর ইবা ফরিতো ন ফারের, বুঝিতো ন ফারের। হয়দিন হন্ডইল্যা ভাষা, ইন আঁরা তো ন বুঝির, ফরিত ন জানির, তুঁই এক্কান আঁরারে ফরি হুনাইত ফারিবা নি? তো মাইয়াফুয়া হদ্দে নিশ্চয় ফাইজ্জুম। ফাইজ্জুম হঅনর উয়ারে উয়ারে তারা যেঁত্তে কোরআন হুনিবাল্লাই রাজি অইয়ে, সাথে সাথে মুসলমান মাইয়াফুয়া ইবারে কলব ফান আল্লাহর আরশর দুয়ারর ফারাদারি গরার দি মনে মনে বলে আল্লাহর হাঁছে দোয়া গরের, ইয়া আল্লাহ, ইয়া আল্লাহ, অনর কোরআনর উগ্গা সুরা, সুরা ফাতেহা, উগ্গা মুসলমানর মাইয়াফুয়ার মুখদি বাইর অইয়েরে আঁর হানদি ঢুকনর সাথে সাথে যেন অনে আঁর কলবর হালত পরিবর্তন গরি দিয়ো। ইয়া আল্লাহ, খ্রিস্টান অলে কোরআন হুনিবাল্লাই চার, এমন ভাবে আঁর মুখদিয়েরে অনর কোরআনর আয়াত বাইর গরিবা, বাইর অনর সাথে সাথে যেন তারার কলবত ধাক্কা লাগি যায় ফান। এদ্দুরুর মাইজ্জে মাইয়াফুয়া ইবা বলে যেঁত্তে খ্রিস্টান অলর সামনে সুরা ফাতেহা ফরা ধইজ্জে, ফত্তে ফত্তে যেঁত্তে আয়াত ইবা ফইজ্জন্ত গেইয়ে, ইহদিনাস সিরাতাল মুস্তাকিম। এই অনর আয়াত ফত্তে ফত্তে যেঁত্তে বলে আর সাম্মর মিক্কা ফরিত ন ফারের, শুধু দৌড়াই দৌড়াইয়েরে আয়াত ইবা ফরাত আছে। হঠাৎ মাইজ্জে যেঁত্তে সাম্মর মিক্কা যাইত ন ফারের, আতিক্কা বলে কোরআনত্তুন চোখ তুলিয়েরে দেখেদ্দে, 16 জন খ্রিস্টান ডাক্তর বেয়াক্কুনর ডেম্মে ডেম্মে চকুর ফানি ফরের। ওই মাইয়াফুয়া ফুছার লর, ও ডাক্তর অল, ব্যাপার কি? আঁরারে কোরআন ফরার দি, তোঁয়ারে হাইন্তে কা লাইগ্গো? হদ্দে হাঁদন টাঁদন বাদ দিয়ো, তাড়াতাড়ি কোরআন বন্ধ গরো। আঁরার কলবে আর বরদাস্ত ন গরের। কোরআন বাঁধনর সাথে সাথে 16 জন খ্রিস্টান ডাক্তর, মাইয়াফুয়া ইবার স্বামী, 17 জন বেয়াক্কুনে বলে কলমা ফরি ফেলাইয়ে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কত বড় নিয়ামত! কোরআন ইবা আঁরা মুসলমান প্রত্যেক গরিব তোয়াঙ্গর বেয়াক্কুনর ঘরে ঘরে আছে না নাই? ব্যবহার আছে? হত্তে রমজান আইবো, এক মাস ফরি, তারপর তুলি রাখিবো। এদ্দুর এদ্দুর অইবো বালু, ধুল বালু, মাহরর জাল, নিজর অনর ব্যবহারের জিনিস ঘরর মাইজ্জে যিন আছে, ফার্নিচার, হতবারর ধরে নতুন নতুন থইলে দিয়েরে ফোঁছাফুঁছি গরে, হত যত্ন গরে। এক বছর আগে আল্লাহর কোরআন ফরি তুলি রাইক্কি দে, কোরআন ইবার খুলি চাইবার হনো খবর নাই। কোরআনর উঅরে এক্কিন ধুল বালু, এত মাহরর জালি, হনো রহমর হনো কদর নাই, ইজ্জত নাই। তে ঘর ইয়ানর মাইজ্জে আল্লাহর গজব ন আয়, হন ঘরত আইবো হঅ চাই? আল্লাহ তো রহমতর ফাত্তর আঁরারে দিয়িল। এন এক্কান সময় গেইয়ে দে, মুরুব্বি অল অনরা আছন। ফজরর আজান দিলি মুরুব্বি অল বজি বেয়াক্কুন চেতন গরি দিয়েরে মসজিদত আই গেইয়ে। মাইয়াফুয়া অলে নমাজ কালাম ফরি, ফজরর মাইজ্জে কিছু না কিছু কোরআন তেলাওয়াত গরি, ফানি ভাত খাই না নাস্তা গইজ্জে। যেঁত্তে কোরআনর তেলাওয়াত ঘরে ঘরে চইল্যে, এঁত্তে এই সমস্ত আফত, বলা, মুসিবত, অশান্তি আছিল নে? আলসাস গরি গরিয়েরে ডাক্তর মাস্টর ন বানাই ফোয়াছারে। ইয়াকা ইস্কুলর দুয়ারত যাই যাইয়েরে মাই ঝি বেয়াক্কুনত্তু বই থাকন ফরে। স্বামী স্ত্রীর ভিতরে এন্ডইলে অশান্তি আছিল নে? মুসলমানর ভিতরে অশান্তি কা? আল্লাহর কোরআন বন্ধ গরনর সাথে সাথে, মুসলমান ফরাফরি গরনর বন্ধ গরনর সাথে সাথে আল্লাহ রহমতর দরজা বন্ধ গরি গজবর দরজা খুলি দি, খিয়াল গরিবা। এতল্লাই উদে ওয়াজ হুনিলে অইতো নয়, সম্মেলন হুনিলে অইতো নয়। প্রথম নম্বর ঘরে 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 প্রত্যেক মা বইন অলরে যেদ্দুর ফারো, তোঁয়ারও সময়মতে যেদ্দুর ফারো, একবার 10 মিনিট অইলেও কোরআন তেলাওয়াত চালু গরিলি, ঘর ইয়ানত্তুন দেখিবা দে, আল্লাহ তাআলা শিরিক কদিন বাইর গরি দিবো। তৌহিদুল্লাহ যেঁত্তে সম্পর্ক অই যাইবো গই, শিরিক অটোমেটিক বাইর অইবো। এক নম্বর কোরআন, আর এক্কান হতা অইলদে সুন্নত। আঁরার ঘরর মাইজ্জে, আঁরাত্তে দেশর মাইজ্জে গোডা থানায় মিলিয়েরে এক্কান সম্মেলন ন অইতো। ইয়া এক সমাজে বুঝি দুইয়ান তিন্নানর দেইন্দে অইলে অনো আছে? ফত্যি ঘরে ঘরে আলেমও আছে, সভার অভাব নাই, সম্মেলনর অভাব নাই, অনর সঙ্গী তবলিগি জমাতর অভাব নাই, হর দিক দিয়ারে নিয়ামতর ডুফি রই, কিন্তু আমল আছে না? চাই ঘরত যাইয়েরে চেক গরি চাইয়ো তো, আশেকে রসুল অলে ওয়াজ হুইনতা লাইগ্গো দে, ইয়ত্তুন বিচার বিভাগত বইয়েরে খিয়াল গরি ঘরত যাইবা দে। আঁরার লই হুজুর তারার লই ওয়াজ কালাম গইজ্জে দে ইনুর লই তো কিছু সম্পর্ক নাই। আঁরা মুসলমান, আঁরার ঘরর মাঝে আঁরার নবীর সুন্নত ন থাকিয়েরে ইহুদি খ্রিস্টানর কালচার কা? ইয়া মুসলমানর ঘরর মাঝে নবীর সুন্নতর বাগান না বেশিরভাগ ইহুদি খ্রিস্টানর? ন হইতা লাইগ্গো দেখিলে। নিজর ফোয়ালে বেতাইল্লে চুল হাডের দে ইন মুহাম্মদী তরিকে না খ্রিস্টানর? তুঁই হনোদিন ওয়াজ হুনিয়েরে, তুই খ্রিস্টান মার্কা ফোয়ার ঘরত জাগা ফাতি ন হইগ্গো বকা দিস না। হনো মাইয়াফোয়ালত্তে ঘরত ফর্দা নাই। রাইত দিন বই বইয়েরে মোবাইলর ফিল্ম চার, টিভি চার, ভিসিআর চার, নমাজ নাই, কালাম নাই, দুনিয়াত ফর্দা হদিন কিচ্ছু নাই। লেবাস পোশাক অইতে লই সমস্ত মুসলমানর ঘরর মাঝে বেক্কিন চলের দে এহন ইহুদি খ্রিস্টানর ফ্যাশন। ও মুসলমান ভাই বন্ধু অল, দ্বিতীয় নম্বরর মাঝে আমার পয়গম্বরে ফরমাদ্দে দুইয়ান জিনিসর মাঝে, تركت فيكم أمرين لن تضلوا ما تمسكتم بهما كتاب الله وسنة رسوله। সুন্নত ইয়ান মুসলমান এত বড় জিনিস, সুন্নতর দ্বারায় মুসলমান মানুষর জীবন দামি অয়, সুন্নতর দ্বারায় ব্যবসা বাণিজ্য দামি, সুন্নতর দ্বারায় মানুষর হায়াত দামি, সুন্নতর দ্বারায় ঘরর মাঝে রহমত নাজেল অয়, সুন্নতর দ্বারায় নবীর এশকর প্রেম মুহাব্বত দিলর মাঝে পয়দা অয়, সুন্নতর দ্বারায় আজাব গজব দূর অয়, সুন্নতর দ্বারায় নবীর সুপারিশ ফঅনর আশা থাকে, সুন্নতর দ্বারায় ঘরর মাঝে মুসলমান আল্লায় তুঁই সুন্নতর বাগান গরিবা, আল্লায় তোঁয়ার ঘররে জান্নাতর বাগান বানাই দিবো। সুন্নতর হত দাম, ভারতর উগ্গো বুজুর্গ নেজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহি। নেজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহি বলে যেদিন এন্তেকাল অইয়ে, নেজামুদ্দিন আউলিয়ার জানাজা দেখি 20,000 হিন্দু মুসলমান অই গিয়ে। উদের জানাজা দেখি। বলে, হুজুর, কিভাবে? যেত্তে সমস্ত ভারতত এন ভাবে মুসলমান নেজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহি শোক সংবাদ যেত্তে বাইর অইয়ে, নেজামুদ্দিনর যেদুগ্গুন আশেক অল আছিল, যেদুগ্গুন মুরিদার অল আছিল, ইতারা সমস্ত বেক্কুন ভারতর জবিনর মাঝে চারিমিক্কে দুঁরি দুঁরি ও মুসলমান শোক পালন গরের বলে, ای تماشاگه عالم روی تو، ای تماشاگه عالم روی تو، تو کجا بهر تماشا می‌روی۔ নেজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহির এন্তেকালর ফরে ভারতর হনো মানুষ অলে বলে নেজামুদ্দিনর জানাজা হাঁদত লই ন ফারে, ফানি দি যে নৌকো চলে, মাইনষর মাথায় মাথায়, মাথায় মাথায় কবরস্থান ফইজ্জন্ত ফোঁইছ্যে। নেজামুদ্দিন আউলিয়ারে দফন টফন গরি, যেত্তে কবর তৈয়ারি গরি দিয়ে, টেঁরা টুঁরো দি, হদুনি বলে হয় দে হুজুর হডে গেল। হুজুর মানি এই অক্তর মাঝে নেজামুদ্দিন আউলিয়ার উগ্গো উস্তাদ বাঁচি আছিল, ইবার নাম মুফতি সদরুদ্দিন রহমতুল্লাহ আলাইহি। তো বেক্কুনে হয় দে, হুজুরর এত বড় উগ্গো শাগিরিদ আজিয়া দুনিয়াত্তুন গেলগই, আঁরারে লইয়ারে এক্কানা কিছু ফরিয়ারে কবরস্থানর মাঝে জিয়ারত গরি দিবার লাই হুজুরত্তি মনে হয় না, বেক্কুনে হুজুর তোয়ার দে, ওই নেজামুদ্দিন আউলিয়ার উস্তাদ ইবারে। হদুনি হয় দে ইবা বুড়ো মানুষ, এদুন মানুষর ভিতর মনে হয় আইন ন ফারে, তিন ফতর মাথার মাঝে লাডির উঅর ভর দি দিয়ারে হাঁদের দে দেখিলাম। তো ভারতর ফোয়াছায় বলে রাস্তা ফরিষ্কার গরি মুফতি সদরুদ্দিন রহমতুল্লাহ আলাইহির কবরস্থানত আইন্যে। আনিয়ারে হয় দে হুজুর বেক্কিন শেষ, অনে কিছু ফরি, আঁরারে লইয়ারে এক্কানা দোয়া গরি দঅ। মুফতি সদরুদ্দিন রহমতুল্লাহ আলাইহি বলে আতিক্কা লাডির উঅর ভর দি যেত্তে নেজামুদ্দিন আউলিয়ার কবরর মিক্কা নজর দিয়ে, আর সইজ্য গরি ন ফারে, আল্লাহু আকবার গরি বলে বেঁওশ অইয়ারে ফরি গিয়ে। মানুষ আশ্চর্য অই রইয়ে, এত সুন্দর কবর, যত চাই তত চাইতো মনে হয়, যেই কবরত্তুন মেশক আম্বরর খুশবু বাইর অয়। ডরাইলে আঁরা স্বাভাবিক মাইনষে আঁরা ডরাইয়ুম, এত বড় বুজুর্গ ইবা কেনে নিজামুদ্দিনর কবর দেখি ডরাইর কিছু টান ন ফায়? সমস্ত বেয়াক্কুনি মুসলমান হুজুররে উঁশ গরনর ফরদি ফুছর লদ্দে, হুজুর, অনে নিজামুদ্দিন আউলিয়ার কবর দেখি ডরাইন কা? মুফতি সদরুদ্দিন রহমতুল্লাহ আলাইহি হয় দে, ভারতবাসী অল, এতদিন ফইয্যন্ত আমার নিজামুদ্দিনরে সমস্ত বেয়াক্কুনি অলি বুলি হইয়িল, ভারতবাসী অলও হইয়ি, সমস্ত দুনিয়ার মানুষ বেয়াক্কুনি অলি বুলি হইয়ি। আজিয়ে হয় দে আঁই কবরস্থানত আইনর সাথে সাথে বুঝিত ফাইল্লাম দে, আমার নিজামুদ্দিন সত্যিকার অলি বনি গেইয়ি, সত্যিকার অলি বনি গেইয়ি। শুধু অলি ইয়েন অনর হারন দেখিদ্দে আঁই। আমার নিজামুদ্দিনে দুনিয়ার হায়াতর মাইজ্যে হনদিন আমার নবীর সুন্নতর বারা কদম ন দে, আঁর নবীর সুন্নত ছাড়া নামাজ কালাম ন ফরে, আমার নবীর সুন্নতর বারা হনো কিয়ল্লা হতাবার্তা ন হয়, আমার নবীর সুন্নত ছাড়া হনদিন হানা ফিনা ন হায়, আমার নবীর সুন্নত ছাড়া হনো রকমর হনো কিছু ন গরে, আমার নবীর সুন্নতর বারা বিয়া শাদি ন গরে। তামাম দুনিয়ার মাইজ্যে যত সুন্নত আছিল, আঁই দেখিলাম দে আমার নিজামুদ্দিন বাইল্য হাল অইতে লই আমার নবীর সুন্নত তোয়াই তোয়াই, সুন্নত তোয়াই তোয়াই আমল গইত্তো। আমলর দ্বারাই আজিয়ে যেঁত্তে আঁই নিজামুদ্দিনর কবরর মাইজ্যে আইয়েরে আতিক্কা নজর দিলাম, দেখিদ্দি দুনিয়ার সুন্নতর দ্বারাই আমার নিজামুদ্দিন কবরর মাইজ্যে বেশাবেশি আনন্দ গরের। হয় দে আঁই দেখিলাম দে বড় বেশাবেশি আনন্দ গরের। আঁর শাগরিদি এত আনন্দর খবর ফাইয়ি, এন্ডইল্যা খবর আঁই ফাইয়ুম না ন ফাইয়ুম, এতল্লাই আঁত্তু এক্কান আফসোস আইস্যে দে। কিন্তু এত আনন্দর খবর দেখিলাম দে, সমস্ত বেয়াক্কিন সুন্নতর দ্বারাই মর্তবা বাইজ্যে দে। সমস্ত মানুষ বেয়াক্কুনি ফুছর লদ্দে, হুজুর, হন্ডইল্যা আনন্দ? আঁরা নিজামুদ্দিনর কবরর ভিতরে দি আইলাম, উদ্দি চাইলাম, হনো ধরনর আনন্দ তো আঁরা ন দেখি। মুফতি সদরুদ্দিন রহমতুল্লাহ আলাইহি হয় দে, ভারতবাসী অল, তোঁয়ারা আমার নিজামুদ্দিনর কবর চাইয়ো দে, হোয়ালর নিচুদি যে দুয়ো চোখ আছে চোখ দিয়েরে। আঁই যে সমর মাইজ্যে আমার নিজামুদ্দিনর কবরর মাইজ্যে কলবর চোখ ঢুকাই দিলাম, কলবর চোখ ঢুকাই দিয়ানর সাথে সাথে আঁই বুঝিত ফাইল্লাম দে, আমার নবীর সুন্নতর দ্বারাই দামি হদ্দুর অয়। হয় দে হুজুর, কি আনন্দ গরের দে? হয় দে আঁই দেখিলাম দে দুনিয়ার মাইজ্যে আমার নিজামুদ্দিন সুন্নত তোয়াই তোয়াইয়েরে আমল গরনর দ্বারাই, সুন্নতর বাগান গরনর দ্বারাই, আজিয়ে যেঁত্তে আমার নিজামুদ্দিন কবরত গেইয়ি, আঁই যেঁত্তে কলবর চোখ ঢুকাই দি দেখিলাম দে আমার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমার নিজামুদ্দিনরে আঁজা গরি ধরি গালে গালে চুম দেদ্দে দেইলাম। گر تو خواهی گور را روشن کنی، گیر لازم سنت پیغمبری. حب سنت دا بود حب رسول، من أحب سنتی را کن قبول. ও মুসলমান ভাই বন্ধু অল, হনো উফায় নাই, হনো উফায় নাই। এই দুই রাস্তা বাদে, ওয়াবি হ, সুন্নি হ, বিএনপি হ, জামাত হ, আওয়ামী লীগ হ, গোস হ, কুতুব হ, আবদাল হ, যে হইবে হ, এই দুই রাস্তা বাদে আর হনো রাস্তা এখতিয়ার গরিত ফারিবা না। এই দুনো রাস্তার ভিতরে দে জন্নাতর লয় সম্পর্ক। আঁর নবী ফরমাদ্দে আল্লাহর কোরআন, আঁই নবীর সুন্নত, এই দুই বিডির যদি আঁর হনো উম্মতর মাইয়াফোয়া মরতফোয়া অলে হায়াত হাডিত ফারে, এনে এন্তেকালর সাথে সাথে দেখতে লাগেদ্দে অনর চিলফেরার হাড়ত গরি লই যার, দেখতে লাগেদ্দে গাছর হিত্তেত গরি লই যার, হয়তো অনর দেখিবা দে অনর গাড়ি এন যাইয়েরে সাথে সাথে এই দুই বিডির মাথা অইয়ে দে জন্নাতর লয়, সাথে সাথে জন্নাতর লয় বিডিবো গই। আর হনো উফায় নাই, হনো দল নাই, যে যে দল গরিবে ধরো, রাস্তায় দুনো লাগবে। আল্লাহর কোরআন, নবীর সুন্নত। আর বর্তমান যুগর মাঝে, সাংসারিক জমানার মাঝে এতিক্কিন অশান্তি চলের দে আঁরার ঘরর মাঝে, তরিকা ঠিক নাই দে ন? নবীর তরিকা মতে ঘরর ভিতর বেয়াক্কিন ঠিক থাইলে অশান্তি থায় না? যারা বলে পয়গম্বরী সুন্নত মতে দুনিয়ার জীবন যাপন গরি হায়াত কাডে, দুনিয়ার হায়াতর মাঝে জান্নাতর খুশখবরি ফাই। অনরার মৌলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাই, বড় মৌলানা সাব হুজুর, যে বানিয়ে মাদ্রাসা হাটহাজারী, হুজুরর এক্কান জীবনী ফাইলাম দে। হুজুর একদিন এশারর নামাজ ফরিয়ারে বাড়িত যাইবো, খানা ফিনা খাইবো, বয়স্ক অইয়ে। হুজুরর বিবি সুন্দর গরি দস্তরখানা-টানা বিছাইয়েরে হানা রেডি গরি রাইক্যে। তে এডে হুজুর হানা হাইতো গেইয়ের, এক্কানা চোগে হম ঠার ফার। হুজুরর বিবিত্তি কেন মহব্বত স্বামীর প্রতি চ, যাইয়েরে বিভিন্ন মাছ-টাছ দিয়েরে হানা দিয়ে, তো হুজুরে আতিক্কে চোগে ঠার ন ফাইবো বুলি, বাছিত ন ফারিবো বুলি, ডাগদি বই বই হুজুরর বিবি বলে কেঁডা বাছি বাছিয়েরে হুজুররে মাছ খাবার। কেন স্বামী স্ত্রীর মহব্বত চ। আচ্ছা, বর্তমান যুগর মাইজ্যে সংসদ ভবন অইতে লই আঁরার অলা ফইয্যন্ত জামাইরে কেঁডা বাছি দি ভাত খাবার দেন দে অইলে বউ ফাইবে না? ফাইবে। হডিক্কে কেঁডা ভাতর গরাসর ভুতর ঢুকাই দি গলাত বাজাই দি মারি ফেলইন্যে হাজার হাজার ফাইবে। জামাইরে মারি ফেলইন্যে ফাইবে, বাঁচাইন্যে ফাইতে নয়। মৌলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাইহি হানা শেষ অইয়ে। এন অক্তর মাঝে মুসলমান হুজুরর বিবি যেত্তে বলে দস্তরখানা ইয়েন ফিছু দিয়েরে জারিবার লাই গেইয়ে। অনর ফাকঘরর দরজা খুলনর সাথে সাথে আতিক্কে দেখেদ্দে বলে তার ফিছুদি সুন্দর সুন্দর 10-15 জন মাইয়াফোয়া দেহা যার। হুজুরর বিবির গার মাঝে মুসলমান শীত কেঁডা দি গেইয়ে। উন হন মাইয়াফোয়া তো সুন্দর সুন্দর, ডাক মারেদ্দে, ওয়া, আঁর বাড়ির ফিছুদি তো হনো যাতায়াতর ফথ নয়, ইন্দি হনো রাস্তা নয়, তোঁয়ারা ফথ হারাই ফেলাইয়ো দে না, হত্তুন আইস্যো, হডিয়ারর মাইয়াফোয়া? ওই মাইয়াফোয়ানি বলে হঅদে, ওয়া, মৌলানা জমির উদ্দিন সঅর বিবি, আঁরা হনো হাটহাজারীর মাইয়াফোয়া নয়, আঁরা হনো ফটিকছড়ির মাইয়াফোয়া নয়, আঁরা হনো চট্টগ্রামর মাইয়াফোয়া নয়, আঁরা হনো বাংলাদেশর মাইয়াফোয়া নয়, এক্কান খুশখবরি দিবার লাই আইস্যি দে। এতদিন ফইয্যন্ত যিবার লই তুঁই সংসারিক গরিয়েরে দুনিয়ার হায়াত কাইট্যো, আজিয়া যিবারে মাছর কেঁডা বাছি বাছিয়েরে হাবাইয়ো, ইবা হঅদে দুনিয়াত্তুন যঅনর টাইম অইয়ে, ইবাত্তুন তুঁই আস্তে আস্তে আলোক অই যঅ, ইবা দুনিয়াত্তুন যঅনর ফরে আল্লাহ তাআলা ইবারে যে জন্নাত দিবো, এই জন্নাতর মাঝে হুজুরর খেদমত গইজ্জুম দে, আঁরা অইলাম দে বেহেস্তর হুর গিলমান অল। فکر باطل سے ہٹا دے دل سے رب، فکر باطل سے ہٹا دے دل سے رب، ذکر میں تیرے لگا دے روز شب۔ এই হতাল্লাই আল্লাহর পয়গম্বরে ফরমাদ্দে, تركت فيكم أمرين لن تضلوا ما تمسكتم بهما كتاب الله وسنة رسوله। আল্লাহ তাআলা সম্মেলন কবুল গরক। বউত হষ্ট গরি আয়োজন গইজ্জো, যারা বাড়ি ঘরে জোয়ান বুড়া মরদ ফোয়াল বই রইয়ো, বেয়াক্কুনর হাছে আরজ গরির, এত্তুন কিছু শিখি যাইবা। হুজুরতারা যা হতাবার্তা হয়, নিজর হায়াতর যোগ বিয়োগ দিয়েরে, থাকিলি আলহামদুলিল্লাহ, ন থাকিলি ইন মতে আঁরা চলিবার চেষ্টা গইজ্জুম। আল্লাহ তাআলা আঁরা বেয়াক্কুনরে আমল গরিবার তৌফিক দঅক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. اللهم صل على سيدنا ونبينا وشفيعنا وحبيبنا وطبيبنا وطبيب قلوبنا ومولانا محمد وآله وأصحابه وبارك وسلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اتل ما أوحي إليك من الكتاب. صدق الله مولانا العظيم. وقال النبي صلى الله عليه وسلم: تركت فيكم أمرين لن تضلوا ما تمسكتم بهما، كتاب الله وسنة رسوله، أو كما قال النبي عليه الصلاة والسلام. উপস্থিত সম্মানিত সভাপতি, হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, যেদ্দুর ফইয্যন্ত মাইকর আওয়াজ ফুনা যার এলাকার মুসলমান সমাজর জোয়ান বুড়ো ফর্দানশীন মা বইনঅল, আশা গরি আশেপাশে যেতিক্কিন মসজিদ আছে, প্রত্যেক মসজিদর মাইজ্যে মগরিবর নমাজ শেষ অইয়্যে। অনরার এলাকাত বউত হষ্ট গরি, টিঁয়া ফইসা হরচ গরি, মেহনত গরি এক্কান সম্মেলনর আয়োজন গইজ্যন। আশা গরি যেদুগ্গুন জোয়ান বুড়ো মরদ ফোয়াঅল বাড়ি ঘরে রোডে ঘাডে দোয়ানে দানে আছন, সমন বাইরি নষ্ট ন গরি বেয়াগ্গুনরে প্যান্ডেলর ভিতরে আইয়েরে কিছুক্ষণ সময় বইবাল্লাই অনুরোধ গরির। ইন এন এক্কান আয়োজন, এন এক্কান বৈঠক।